네, 안녕하세요. 항해 준사 역할의 김성규라고 합니다. 반갑습니다. 감사합니다. 네. 제가 조선군으로 나오죠. 다른 영화에서 나쁜 역할들을 많이 했었는데 이 영화는 제 인생에서 굉장히 또 좋은 역할을 한 영화이기 때문에 잘 됐으면 좋겠습니다. 오늘 재밌게들 보셨죠? 네. 감사합니다. 정말 많은 곳에 많은 분들에게 우리 보신 소감 많이 알려서 저희 영화가 또 내년까지 쭉쭉 잘 되기를 바랍니다. 새해 복 많이 받으십시오. 감사합니다.